บึ้นอี่น้อยลุกโต้งมา อี่แม่ สตางค์เอ็งเอายองนี่มีไหนเหีย ใผเอาไป สร้อยคอเอ็งแถมมันหยังแถม บ่มี ไอ้นั่นร้อนจ้อยไปหมดเนี่ยนะ เนี่ยระมัดระวังเน่อ คนแปลกหน้านะ อย่าไปฮับต้อน บ่ใจ้ลูก บ่ใจ้หลาน บ่ใจ้ฮู้จักมักคุ้น อยู่คนเดียวปิดประตู๋เหีย ใผมาฮ้องมาหยังก็บ่ถ้าไปไขไปหยังละ นี่นะ ต้องก๋านอะหยังก็ก้อยมา ละอ่อนเขาบ่อยู่ นี่เนาะ จะไปใจ๋ดีเกินไปก็บ่ได้นะ อย่าไว้ใจทาง อย่าวางใจคน จะจนใจเรา อย่าไว้ใจเขา ตัวเราจะจน นี่นะ อย่าไว้ใจทาง อย่าวางใจ อย่าวางใจ อย่าวางใจเขาอะ อันนี้ก็เหมือนกั๋น ก็เป๋นอุทาหรณ์สอนใจ๋ เพราะว่าคนเฮาบ่าเดี่ยวนี้ มันเริ่มชักจะหันแก่ตั๋วมากขึ้น มากขึ้นละ บ่หันแก่คนอื่น บ่หันแก่ส่วนรวม บ่หันแก่ส่วนสาธารณประโยชน์ หันแก่ส่วนตั๋วของตั๋วเองนี่ นี่ลำบากนะ อยู่ตวยกั๋นยาก บ่ค่อยมีความเจริญนะ เฮาต้องหันแก่ประเทศชาติบ้านเมือง หันแก่พระศาสนา หันแก่ตุ๊ หันแก่พระ ตี้เปิ้นว่าบ่นับถือพระก็หื้อนับถือผ้าเหลือง เนี่ย บ่นับถือตอเฟืองก็หื้อนับถือเม็ดข้าว เนี่ยเนาะ ว่ากั๋นบ่อยๆ อะ ผ้าเหลืองจะถูกย่ำ บ่าเดี่ยวก็ย่ำมาแล้วเหรอ ไปติดคุกติดตารางกั๋น เอ้า ตัดสิน เดือดร้อนวุ่นวายกั๋น เอา จับยับเอาเปิ้นไป เขเปิ้นสึก ถอดผ้าเหลืองออก เปิ้นบ่ยอมถอด เอาผ้าขาวใส่ แต่เปิ้นบ่ปลงสิกขา เถิงจะนุ่งผ้าขาว เปิ้นก็เป๋นพระเป๋นเณรอยู่ เปิ้นบ่ได้ว่ากำลาสิกขาเนาะ เปิ้นบ่ยอมว่าเนาะ เดี๋ยวนี้ก็ออกมาพักผ่อน แล้วต้องไปรายงานตั๋วอยู่ ผลสุดท้ายศาลตัดสินน่ะ ไม่มีความผิดว่ะ ก็เหรอ เอาเปิ้นไปขังคุก เนี่ยว่านะ เนี่ยเปิ้นว่าผ้าเหลืองจะโดนย่ำอะ โดนย่ำ คนจะไม่กลัวบาป เมามันกับการติเตียน นินทาดูหมิ่นดูแคลน พระสงฆ์องค์ข้าเจ้า นั่นเนาะ นี่ต่อไปเป๋นอย่างนั้นนะ กำบ่มีก็แป๋งใส่ กำบ่ใหญ่ก็แป๋งเอา ก็นะ บาปใผบุญมันนะกะ จะได้มันนะ แต่เปิ้นอดเปิ้นทนน่ะ เปิ้นบ่ตอบโต้น่ะ สูจะเอากูไปอยู่ ไปเข้าคอก บังคับกูไป กูก็ไป เนาะ แต่กูไปอยู่หั้น กูก็จะไหว้พระสวดมนต์ นั่งเมตตาภาวนาตึงวันน่ะ เนี่ยนะ แล้วบ่ยอมสิกขาลาเพศ กูบ่ยอมกล่าวกำลาสิกขา เนี่ย นะ ออกมาก็ใส่ผ้าเหลืองเหมือนเดิมนี่นะ ญาติโยมก็เคารพนับถือเหมือนเดิม เปิ้นมีความผิดอะเนาะ แต่ว่าผ้าเหลืองมันจะโดนย่ำ โดนย่ำ เพราะผลประโยชน์นี่แหละ ญาติโยมตังหลายนะ อันนี้สำคัญเนาะ จ้วยกั๋น ตะกรวดดำจะเป็นเจ้า คนชั่วมีพวกพ้องบริวารมาก จะได้เป็นใหญ่ มีอำนาจ คนดีบ่ได้ครองเมืองอะ มีแต่อันธพาล คนบ่ดี คนขี้โลภ คนขี้โกง คนคอร์รัปชันทั้งนั้นน่ะ ต่อไปนะ เนาะ อันนี้เปิ้นเรียกว่าตะกรวดดำนี่หรอ ตะกรวดดำจะเป็นเจ้า ก็คือคนชั่ว จะมีนัก จะมีมาก จะมีพวก จะมีพ้อง จะมีบริวาร เฮาจะเยียะหยังเขาบ่ได้อะนะ เขามีลูกน้อง เขามีหยัง ถ้าเฮาไปเยียะหยังไปนี่ก็จะมีพิษ เป๋นพิษเป๋นภัยกับตั๋วเฮาอะเนาะ จีวิตจะบ่อยู่รอดปลอดภัยอะ วันดีคืนดีเขามาฆ่าเฮา เนาะ โอ้ เนี่ยว่านะ เออ ดอกตูมโรยแต่เช้า หมายถึงว่าเด็กผู้หญิงนี่จะมีผัวตั้งแต่อายุน้อยนี่นะ ยังบ่โตเป๋นสาวเตื้อ อายุแค่ 10 ปี๋ 11 12 ปี๋ก็จะมีลูกเลยกั๋นเนาะ เนี่ย ดอกตูมจะโรยแต่เช้า หมายถึงผู้หญิงจะมีผัวตั้งแต่อายุน้อยนะ ยังบ่โตเป๋นสาวเนี่ย มันก็คงจะเป๋นอย่างนั้นนะก้าเนาะ ตึงวันนี้ ผ่อไป ดูไป ฟังไป เอาเต้าอี้ก่อน จะได้เตสน์ธรรมต่อวันนั้น ตึกไหนบ่ตึกไหน อย่างใดเหียก็บ่ฮู้ ธรรมเรื่องอะหยังก็ ยอดมหาวิบาก ตี้พราหมณ์ไปถามพระพุทธเจ้าไอ้เนาะ ทำไมคนเฮาเกิดมาจึงบ่เหมือนกั๋นเนี่ยกะ พระพุทธเจ้าไขวิบากหื้อฟังเป๋นอย่าง เป๋นอย่างนะนะ ก็ฟังไว้หั้นน่ะ เตสน์ไปเถิงไหนอย่างใด เฮาก็ลืมไปเหีย บ่ได้ขีด บ่ได้หยังไว้สักกำกะ อ๋อ ตึกก๋านกระตำแล้วต๋ายไป หื้อได้แจ้งแก่ผู้ข้าแด่เต๊อะ อีกอะ ข้าขอพระพุทธเจ้าจงแก้ไขยังกรรมวิบากสัตว์ตังหลาย เนี่ยเนาะ ตี้ได้กระตำมาแล้วมันต๋ายไป แล้วก็หื้อแจ้งแก่ผู้ข้าแด่เต๊อะ นี่นะ ก็ลองฟังไปเต๊อะ ตี้นั้นพระพุทธเจ้าจึงกล่าวว่า เพศตั๋วเป๋นคน หัวเป๋นจ๊างนั้น มันได้ฆ่าจ๊างและเอาจ๊างจ๋นกั๋น นั่น ลำเพศตั๋วหัวเป๋นคน ตั๋วเป๋นควายนั้น มันได้ฆ่าควาย อันมีกุณได้เยียะหื้อทำนา และได้เอาควายจ๋นกั๋น ลำเพศตั๋วเป๋นคน หัวเป๋นไก่ มันได้ฆ่าไก่และเอาไก่จ๋นกั๋น ลำเพศตั๋วนึ่งบ่มีหนังหุ้มห่อ มีแต่จิ๊นกับดูก มีเลือดย้อยอยู่ตึงวันตึงคืน เมื่อก่อนมันได้เถือหนังสัตว์จะแล ลำเพศตังหลายหมู่นึ่ง นั่งกิ๋นก้อนเหล็กแดงอยู่ทุกวันทุกคืน มันได้บวชเป๋นภิกขุสามเณรในพระพุทธศาสนา ป้อยบ่ศึกษาฮ่ำเฮียนพระธรรมวินัย บ่ได้อยู่ต๋ามกองวัตรปฏิบัติในสิกขาปาฏิโมกข์ ตี้พระพุทธเจ้าบัญญัติไว้ บริโภคฉันข้าวแล้ว บ่ได้สังวาสสาธยายสูตรตอบแตน ก๋านต๋ายมันก็ได้ไปตกนรกนานประมาณว่าได้กัปนึ่งแล้ว จึงได้มาเกิดเป๋นเพศสันนี้จะแล นี่พระเณรเฮาก็เหมือนกั๋นนะ ขี้คร้านทำวัตรสวดมนต์ ก็เรียกว่าบ่ได้แก้ บ่ได้กำเข้า เอ้ยเนาะ หรือว่าปัจจัยสี่ ตี้อาตมาเกยบอกเกยกล่าวว่า ถ้าเฮาสวดอัชมายาเนี่ย หมายเถิงอัชนัยวันนึ่งวันนี้เนี่ยนะ ตี้เฮาได้บริโภคอาหารบิณฑบาต เครื่องนุ่งห่มจีวร อย่างนี้เนาะ เสนาสนะตี้อยู่อาศัยก็ดี ยารักษาโรคอย่างต่างๆ เหล่านี้ ถ้าเฮาบ่ได้สวดนะ แต่ละวันละวันก็ได้บาป เถิงวันน่ะอี้เนาะ เพราะนั้นเฮาก็สวดนะ เมื่อคืน เมื่อแลงสวดอัชมายา เมื่อเจ๊าสวดปฏิสังขาโย เนี่ยนะ เนี่ยก็คือกำแก้อี้เนาะ ว่าอย่างนั้น ถ้าเฮาบ่สวดบ่อย่างนี้ ปะโต้ ต๋ายไปเป๋นเปรตโตเนี่ย เนี่ยว่า หันว่าเป๋นพระเป๋นเณรนี่นะ จะไปกึ๊ดว่า โอ้ ต๋นบุญ ต๋ายไปได้ขึ้นสวรรค์ก้า บ่แน่นะ บางทีโยมได้ขึ้นสวรรค์น่ะ พระเณรบ่ได้ขึ้น บ่ได้ขึ้นแล้วไปไหน โน่น หม้อนรก เออ หัวมดมงกุ้ง จมพู จมพูเนี่ย พอญาติโยมอยู่บนสวรรค์ พุทธใค่หัวคิกคิกคิกเนี่ยเนาะ เพราะฉะนั้นพระเณรถ้าบ่ประพฤติปฏิบัตินะ ก็บ่ดีบ่ได้เนาะ โอ้ ต๋ายไปเป๋นเปรตได้ตึงกัปก่อนน่ะ โธ่ กัปนึ่งมีเต้าใดอะ ตี้อาตมาเกยอู้ฟังอะเนาะ มึนน่ะ ล้ำเปรตต๋นนึ่งขึ้นต้นงิ้ว มีก๋าตั๋วเต้าเฮือนมาจิกกิ๋นปาง เมื่อเกิดเป๋นคน มันได้เล่นจู้สู่เมียต้าน ได้นอกใจ๋ผัวเมียกั๋น จึงได้เกิดมาเป๋นเปรตจ๋ำพวกนี้ ล้ำเปรตต๋นนึ่ง จ่ายมพิบาล เอาน้ำเหล็กน้ำตองแดงหล่อใส่ใน เข้าไปในปาก แล้วอุ้มเอาโจ้งลงหม้อนรก ปางเมื่อเกิดเป๋นคน มันได้กิ๋นของวัดของวาของพระสังฆเจ้า และของพระพุทธเจ้า ในอาราม มันจึงได้เกิดเป๋นเปรตดังอั้นแล อันเนี้ย ถ้าหากว่าข้าวพระเจ้าตี้เฮาเอาถวายเนาะ เฮาจะร้อนข้าวพระเจ้า เฮาจะขอกับพระเจ้า เฮาจะว่าจาใดนะ เปิ้นมีกำเนาะ เปิ้นว่า พุทธเสสัง มังคลัง ยาจามิ อี้เนาะ เออ พระพุทธเจ้าฉันแล้ว ข้าวตี้เหลือนี่ข้าพเจ้าขอเน่อ ถ้าเป๋นของพระสงฆ์องค์ข้าเจ้า สังฆเสสัง มังคลัง ยาจามิ เออ ข้าวต้มข้าวหนมนี่ตุ๊เจ้าข้าขอเน่อ ขอหื้อมันเป๋นบาปเป๋นบุญเน่อ เออ ขอมันไปเป๋นบาปเน่อ เนาะ สังฆเสสัง เฮาขอกับพระสงฆ์องค์ข้าเจ้า แต่ว่าพระสงฆ์องค์ข้าเจ้าเปิ้นมีจีวิตจิตใจ๋นะเนาะ ถ้าไปว่าอย่างขอกับพระพุทธเจ้าคงจะบ่ได้ก้าหาเนาะ อันพุทธเจ้านี่เปิ้นปากโลก ดูรามหาโมคคัลลาน อันว่าเปรตจ๋ำพวกนึ่งมีตี๋นอันเปื่อยเน่าดังแก่นหมากเขา อันหนอนหากมาเจาะนั้น ในกาละเมื่อก่อนมันได้ติ สินนินตาใส่โต้ษแจ้งด่าเจ้าภิกขุสามเณรต๋นมีศีล นั่น ใผด่าพระด่าเณรก็ดีเนาะ ตี้มีศีลนะ เป๋นบาปเนาะ แต่ถ้าไปด่าพระด่าเณรมันมีศีลโล บาปน้อย บาปเก่าแต่มันบาปน้อย แต่ถ้าไปด่าพระด่าเณรตี้เปิ้นมีศีลมีหยัง โอ้โห อันนั้นนี่บาปนักนะ บ่ฮู้จักบุญคุณครูบาอาจ๋ารย์ จึงได้มาเป๋นเปรตดังจ๋ำพวกนี้แล ในเมื่อมหาโมคคัลลานเถรได้ฟัง วจนังยังกำสอนแห่งพระพุทธเจ้าหากเตสนา เจ้าก็มีใจ๋เอ็นดูขุนนา ยังสัตว์ตังหลายฝูงนั้นมากนัก มหาเถรเจ้าต้านก็กราบไหว้ถามเซิ่งพระพุทธเจ้าว่า ภันเต ภควา ข้าแด่สัพพัญญูเจ้า อันว่ากุศลกรรมแห่งเปรตตังหลาย เขามาได้เสวยทุกขเวทนา จักหื้อเขาได้กระตำบุญด้วยประก๋านสันใดจา จึงจะได้ป๊นจากกรรมอันเป๋นเปรตนี้ ดังอั้นเมื่อนั้นพระพุทธเจ้าจึงตอบแก่มหาโมคคัลลานเถรเจ้าว่า ปุคคละผู้ใดมักใคร่ป๊นยังกรรมวิบากเวรอันได้เป๋นเปรตฝูงนี้ ควรหื้อได้สร้างธรรมกูตถาคตะ อันจื้อว่ายอดมหาวิบากผูกนี้ ธรรมนี่บ่ล่างแป๋งกิ๋นนะมกอะ ถ้าเป๋นบาปเป๋นกรรมวะ จะได้อย่างก็ดีวะ ถ้าได้ตานธรรมอะหยัง วิบากกรรมอันนี้ก็จะป๊นอี้หล่อ จะหยังอี้หน่อ เฮาว่ามันจะทุเลาเบาบางไปอะ กรรมบางอย่างมันบ่ป๊นนะ อย่างอนันตริยกรรมเนี่ยเนาะ แป๋ว่ากรรมหนักอะ ห้ามสวรรค์ ห้ามนิพพานเนี่ย อ้อ แต่จะมีธรรมอะหยังไปโผดต้านได้อะเนาะ แล้วเฮาก็บ่ได้บำเพ็ญบารมีมาหลายๆ จาติอะ มันจะต้องไปตรงกรรมวิบากอยู่เนาะ อันนี้มหาโมคคัลลานนะ เถรถามพระพุทธเจ้า พุทธเจ้าก็บอกว่า ก็ตานธรรมก่ะ ก็ดีนะ ถ้าเอาธรรมนี่ไปตาน ถ้าไปเตสน์เหีย ก็กึ๊ดว่าคนคนนั้นมันได้ยินกรรมวิบากอะหยังต่างๆ มันก็บ่กล้าตี้จะทำบาปทำกรรมอย่างแถมต่อไปเนาะ เพราะว่าเวลาทำเวลาเนี้ยก็กั๋วว่าเหมือนกับธรรมนี้ว่าเอกอะ มันก็แก้ได้อย่างเอี้ยนะ มันจะแก้ได้อย่างเนี้ย ต่อไปมันก็บ่เยียะบ่ทำอะไอ้เนี่ย มันได้ยินธรรมอันนี้อะ ยอดมหาวิบากผูกนี้ กับตังตานยังตุงเหล็ก ตุงตอง ตุงเงิน ตุงคำ ปู๋จาแก่แก้ว เจ้าตังสาม และตานยังอัฐบริขารตังแปด อัฐบริขารตังแปดของตุ๊เจ้าตี้เปิ้นเป๊กอะนะ ตี้เปิ้นเอาใส่ในบาตรอะ มีมีดโกนเนาะ มีก๋องเข็ม มีธรรมกรก ก๋องน้ำเนี่ย มีหินลับมีดเนี่ยเนาะ มีด้ายเข็ม เนี่ย จึงจักป๊นตุ๊กข์อันเป๋นเปรตโดยผละบุญฝูงนี้แล จุ่งตั้งใจ๋อุทิศส่วนบุญ หยาดน้ำหมายตานไปหาเขาตี้เป๋นเปรตตังหลายเหล่านั้น โย ปุคคโล อันว่าปุคคละผู้ใดได้บุญธรรมยอดมหาวิบากนี้ และได้จ้างต้านผู้อื่นเขียนหื้อก็ดี เขียนโดยตนเองก็ดี เอาธรรมผูกนี้เตสนาปู๋จาตานก็ดี แม้นว่าวิบากกรรมเวรอันมีแต่อเนกชาติมาแต่หนนาหลัง โดยเตจะอานุภาวะยอดมหาวิบากดวงนี้ ก็เตี้ยงว่าจักได้ป๊นจากตุ๊กข์ หื้อได้เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว บ่อย่าจ๊าแล ขีญาอันกล่าวแก้ไขยังธรรมเตสนากรรมวิปากตกัง กรรมวิบาก นิฏฐิตัง ก็บังคมสมเร็จเสด็จ สาธุ ลงไปแล้ว ธรรมแต่ละผูกแต่ละหยัง บางทีก็เป๋นกำสั่งสอนของพระพุทธเจ้าเนาะ แล้วคนเขียนบางทีก็เอามาแหม่ไปหน่อยก็มีน่ะ เพราะฉะนั้นเฮาฟังก็ต้องใจ๊สติปัญญานะ ฟังด้วยสติปัญญา นอกจากจะได้บุญ ก็จะได้กุศลแถมตวยนะ นี่ก็จบลงไปแล้ว เอามาเตสน์หื้อฟัง เป๋นจาใดเอกอะ ฟังไปแล้ว กรรมวิบาก วิบากกรรม ใผทำอย่างใดก็จะได้อย่างอั้นเนี่ยนะ ทีนี้ ธรรมผูกนี้ ต๋ามมหาโมคคัลลานถาม ทูลถามพุทธเจ้า ในเมื่อญาติโยมตังหลายนี่เนาะ ได้เสวยกรรมวิบากนี่นะ ดังตี้ว่าตะกี้อะนะ เฮาอยากจะ เฮาจะเยียะจาใด อยากจะหื้อเขาได้ป๊นจากกรรมวิบากนั้นนี่นะ พระพุทธเจ้าเปิ้นก็แนะนำหื้อว่าก็ หื้อตานธรรมยอดมหาวิบากนี่เหีย ตานจะไปตานบ่ได้นะ ต้องไปฟังตวย อันเนี้ยก็คือมันผดอย่างเงี้ยนะ เวลาเฮาฟังแล้วคนตี้มันได้ทุกข์ทรมานกรรม มันก็จะกึ๊ดว่า เออ แต๊อะ แต่ก่อนเฮาทำกรรมนั้นนั้นนี้ไว้ เฮาก็บ่ฮู้อี้เนาะ เออ ได้ยินธรรมอันนี้เป๋นอย่างอี้กา กำนี้ก็ได้ฮู้แจ่มแจ้งแดงแจ๋เอกอะ ต่อไปมันก็จะบ่ได้เยียะได้ทำอย่างอั้นแถม อย่างเนี้ย อันเนี้ยเปิ้นเรียกว่าธรรมพวกเนี้ยมันไปโผดอย่างอั้นนะ บ่ใจ้ว่ามันไปโผดกรรม เฮาทรมานกรรมมาแล้วนะ บ่ใจ้เนาะ หื้อเข้าใจ๋ อั้นก็ เฮาทำกรรมอะหยังมานักหนา ปาป้านนักหนา อย่างจะใด เฮาตานธรรมพวกนี้อะ มันก็ป๊นหมดอี้ก็ปะโธ่ สบายก่ะ อ่ะ ญาติโยมตังหลาย ฟังไปแล้วก็ฟังเอาบุญ ฟังเอาความฮู้ เอาอานิสงส์ อะหยังก็ว่าไปเนาะ ก็มันก็เป๋นธรรมอะ ธรรมก็คือธรรมอะเนาะ เจติอาจ๋ารย์เปิ้นก็แต่งมานะ หื้ออ่านหื้อหยังฟังเข้าใจ๋ง่าย บางทีก็เข้าใจ๋ยาก บางทีก็เตสน์ยาก มันบ่คล้องจองกั๋น มันบ่คับกั๋นอี้กะ ก็เตสน์ไปนะ กัมมุนา วัตตติ โลโก เนาะ แปลว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรม กัมมัง สัตเต วิภัชชติ หินะปะนิตตาญะ แปลว่ากรรมย่อมจ๋ำแนกสัตว์ให้เลวและประณีต เออ มันก็เป๋นไปต๋ามนั้นนะ บ่ต้องกึ๊ดอะหยังนัก สิ่งตี้มันแล้วไปแล้วไปนะ บ่ต้องไปกึ๊ดหามัน ใผเกยได้เล่นจู้สู่ผัวเมียกั๋น เมื่อหนุ่มก๋ำลำไม้ก็หื้อมันลืมไปเหีย ผ่านพ้นไป บ่ต้องไปกึ๊ดเถิงมันนะ ถ้าไปกึ๊ดเถิงมันนี่ โอ้ มาฟังธรรมอันนี้ เฮาไปเยียะอย่างอั้น เป๋นว่าเฮาจะได้เสวยกรรมอย่างอั้นอี้โลอี้นะ บ่ถ้าว่า อันนั้นมันแล้วไปแล้ว อย่างบ่าเดี่ยวนี้แหมใหม่นี่กะ เนาะ อันนี้ตั้งใจ๋ทำ อันตี้แล้วก็แล้วไปนะ ถ้าไปกึ๊ดเถิงความหลังจะพบลังแห่งความเศร้า เอี่ย เปิ้นว่าอย่างนี้ ข้าบ่ใจ้เล่น บ่ใจ้ลักโล มันสมยอมกั๋นอยู่ เออ มันก็แล้วหั้นน่ะ เออ เอาละ ต๋อนนี้ก็เอา 9 โมง 34 นาทีเนาะ กำเดียวจะเอาคติธรรมกำสอนมาหื้อฟังเหียน้อยเนาะ ว่า หลักขันติความอดทน ตึงวันนี้เฮาอดก่อนะ อดต่อกิเลสตัณหา อดต่ออะหยังพ่อง อันมีญาติโยมโทรมาละ เอ้า ก็ฮับสายเหียกำ เอ้า เจริญปอน ไหว้สาเจ้า โทรมาจากตี้ไหน สันติสุขดอยหล่อเจ้า โอ้ สันติสุขดอยหล่อมาแล้ว แม่หยัง ไปแล้ว แม่หยังก่อ แม่อวนเจ้า อ๋อ แม่อวน สันติสุขดอยหล่อ อำเภอดอยหล่อเนาะ เจ้า จังหวัด อำเภอดอยหล่อ เจียงใหม่ เจ้า โอ้ ไก๋เนาะ แม่ฟังคลื่นหยัง ไก๋เจ้า ฮะ ฮะ แม่ฟังคลื่นอะหยัง คลื่นอันเนี้ย คลื่น 87.96 ไอ้นี่แน่ค่ะ อ๋อ แต่ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ฟังทุกตั๋วอักขระพยัญชนะตั้งแต่ต้นก่ะ ก็ว่าก่ะ ฟัง เจ้า ตั้งแต่ต้นมาแล้ว ตั้งแต่ อันก่ะ ฟังตุ๊เจ้าอัน โม้ควันไปอะเนาะ ฟังเตื้อวันพระก็จ๋ำได้ วันพระก็จ๋ำได้ วันศุกร์ก็จ๋ำได้ วันเสาร์ก็จ๋ำ วันจันทร์ก็ เจ้า เดี๋ยว หอมไปนักๆ มันยังบ่เต็มเตื้อ เจ้า หื้อกำลังใจ๋เน่อ ฝนตกก่อเจ้า ฮะ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ แม่อวน บ้านดอยหล่อสันติสุขมาแล้ว เอ้ยเนาะ อ้าว สายต่อไปจะมีแหมก่อ อัน มาแล้วบ่ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง ใผหาเสียงน้อยก้อยโทรก้อย ก้อย ฮะ โทรจากบ้านปินเจ้า อ๋อ แม่ โทรจากบ้านปิน แม่หยังก่อ เจนจิรา แม่หยังก่อเนี่ย ฮะ แม่เจนจิราเจ้า แม่เจนจิรา บ้านปิน ดอกคำใต้เนาะ เจ้า จังหวัดพะเยา พะเยา หลายดอยนี่บ่ได้ลูก ฟังเป๋นจาใดพ่องเมื่อคืนเนี่ย ฟังได้กติสอนใจ๋ดีตุ๊ลุง แล้วก็จ๋ำก่อ จ๋ำพ่องบ่จ๋ำหลายเนาะ จ๋ำอยู่เจ้า แต่ จ๋ำอยู่ จ๋ำอยู่เนาะ เจ้า จ๋ำฟังจังว่า เดี๋ยวเนาะ เอาธรรมะเป๋นกู้จีวี เจ้า เจ้า โอเค เป๋นอกเป๋นใจ๋ดีเนาะ นั่นน่ะ ใจ๋ก็เป๋นดีแต๊ อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ เจ้า อยู่ดีมีสุขนะ อายุมั่นขวัญยืน อยู่กับลูกกับหลานไปเมินๆ นานๆ ขอบุญกำจูอุดหนุนเน่อ ขอไหว้สาเจ้า อ้าว แม่จินจิลาบ้านปิน ต่อไป อ้าว มาแล้ว ใผจ๊า เจริญปอน เจ้าลุง ฮะ อยู่บ้านไฮ่ครับ อ๋อ บ้านไฮ่อัน เมืองพานกั๋นตี้ไหนฮะ ป้อหวันน่ะกะ อ๋อ ป้อหวันบ้านไฮ่อัน ตำบลหัวเมียง อำเภอเมืองปาน จังหวัดลำปางนะครับ เมืองปานเนาะ เป๋นอำเภอ ครับ แล้วเนาะ อำเภอเมืองปาน ครับ จังหวัดลำปาง ครับ ฟังเป๋นจาใดพ่องป้อ คืนนี้ เนี่ย ยังกระเตื้องดีนะ เป๋นบาปเป๋นกรรมวะเนาะ ก็นั่นกะ แล้วบ่ต้องไปกึ๊ดหาความหลังตี้มันผ่านมาน่ะ ครับ จ้างมัน อันนั้นมันแล้วไปแล้ว เนาะ เออ เฮาเอาไมค์ก่ะ เฮาได้ยินฟัง เฮาได้มาอยู่แสงสว่าง บ่าเดี่ยวนี้เอกอะเนาะ ครับ ครับ เออ ดีแล้ว แต่ก่อนเฮาอยู่ตี้มืด บ่าเดี่ยวนี้เฮาออกจากตี้มืดมาแล้ว เฮามาอยู่แสงสว่างเนี่ย มันก็สว่างไปตังหน้าติ๊กๆ อะ ครับ เออ ครับ ถ้าเฮาไปเหลียวไปตังหลัง เข้าไปตังตี้มืดไปหมด เสียโลก พัฒนาติ๊กๆ เนาะลุง เออ ฮะ พัฒนาติ๊กๆ เนาะ เออ อ่ะก่ะ ไปตังหน้าติ๊กๆ บ่ถ้าไปคืนหลัง เหลือ ทำบุญสุนตานไป อ้าว ใจ๋เอื้อเฟื้อเผื่อแผ่ไป ครับ อันน่ะ โอ้ ครับ บุญ ครับ บุญจู อยู่ดีมีสุข ครับ ป้อหยังก่อ ป้อหวันนี่ก่อ ป้อหยังก่อ ป้อหวัน เออ ป้อหวันบ้านไฮ่เนาะ ครับ ป้อหวันบ้านไฮ่ เออ อำเภอเมืองปาน จังหวัดลำปางเนาะ ป้อเนาะ ครับ อยู่ดี ครับ มีสุขเน่อป้อเน่อ ครับ เป็นก๋ำลังใจ๋เนาะ อายุ วัณโณ สุขัง พลัง ครับ ครับ อ้าว สายต่อไป มีก่อฮะ เออ ก็โทรมาได้เนาะ มาอู้มาเอยกั๋น 0819934074 นะ 0819934074 โอ้ เลขจักงามกั๋นเนาะ รายก๋านตี้ต้านฮับฟังอยู่นี้เนาะ เป๋นรายก๋านประทีปธรรมวันพฤหัสบดีเนี่ย ทางสถานีวิทยุดอยหมอกเรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ ของคุณโยมดารุณี อ้าว สายนี้มาแล้ว ว่าจาใดพ่องหา เจริญปอน กราบไหว้สาเจ้าค่ะลุง เจริญปอน โทรจากไหนฮะ อ๋อ นี่โยมแม่เพียร บ้านใหม่กาญจนา อำเภอจูนเจ้า อ๋อ แม่เพียร อำเภอจูนเนาะ เจ้า ชัดเจนดีแน่ อ๋อ เจ้า ชัดเจนดีเนาะ อำเภอจูน ชัดเจนดี ธรรมะวันนี้ โอ้ ธรรมตุ๊ลุงอันธรรมม่วนเนาะ ม่วนได้ ได้ค่ะ เจ้า ได้คติสอนใจ๋ดีนะ ฮู้กำนี่ เดี๋ยวเนาะ ขอเป๋นอานิสงส์บุญเน่อ กำจูอุดหนุนเนาะ เจ้า หื้อได้อยู่ดีมีสุข กราบไหว้สาเจ้า เน่อ ก๋ำลังใจ๋ต้านตุ๊ลุงด้วยเจ้า เจริญปอน เจริญปอน ขอบใจ๋เน่อ เจ้า อ้าว สายต่อไป มีก่อ มีก่อเข้ามา เนาะ มาเอิ้นมาเอยกั๋น อันนี้ก็มานี่แหมสาย เออ หลุดไปเหีย อ่ะ โทรมาใหม่ มาละหั้น เจริญปอน เจ้า กราบไหว้สาเจ้า เออ ลุงเจ้า โทรมาจากไหนฮะ เออ แม่นวลก็นี่ จ๋ำเสียงได้อยู่นี่ เจ้า แม่นวลแจ้ซ้อน เจ้า เป๋นใดพ่องแม่ได้ฟังเป๋นจะได้ ชัดเจนดีก่อ เจ้า ชัดเจนดี ก็เข้าใจ๋ดีเจ้า โอ้ ธรรมะ เข้าใจ๋อยู่เนาะ ธรรมะนี่ฟังบ่ได้ มันตึงก๋ายเนาะ ธรรมะนี่ฟัง มันตึง ฟังแล้วมันตึงก๋าย มันก๋ายอะเนาะ ค่ะ ถึงเวลาแล้ว ธัมมกาโม ภวัง โหติ เนี่ย ผู้ใคร่ธรรม เจ้า เป็นผู้เจริญนี่นะ เอาเจริญไปติ๊กๆ อะ เอาใคร่ธรรม เอาฟังธรรมเนาะ มันก็ใจ๋ติดเนาะ ธรรมะนี่มันเหมือนอย่างอื่นนะ เออ มันจะอย่างอื่นเนาะ เออ ฟังไป ใจ๋ติด ลึกไป ม่วนไปติ๊กๆ เนาะ ค่ะ เออ บ่ถ้าไปนึกเถิงบาปเถิงกรรมอะหยังเน่อ บ่ถ้าไปนึกเถิงมัน มันผ่านพ้นมาแล้วนั่นน่ะ มันจะทำหื้อจิตใจ๋เฮาเศร้าหมองบ่ได้ บ่าเดี่ยวนี้เฮามาอยู่ตี้แสงสว่างแล้วนะ ตั้งเก๊าใหม่เนาะ เออ ตั้งเก๊าใหม่กะ แต่ก่อนเฮาอยู่ในตี้มืดอยู่เนาะ เฮางมๆ ซอมซาม มาปบแสงสว่างแล้ว โอ้ เจิดจ้าดีงาม เฮาก็อยู่กับอันนี้ไป จะไปนึกเถิงความเก่าความหลัง ความมืดความดำแถม มันจะปิ๊กไปตี้เก่าเฮาเมาะ เนาะ แต่ก่อนมันหนุ่มมันก๋ำอยู่เนาะ เฮาเห็นบ่ได้ จ๋ำเป๋น ลำไม้ เฮาบางทีเฮาทำหยังด้วยความ เจ้า บ่ฮู้ อย่าเนาะ ฮู้เท่า เจ้า บ่เถิงก๋าน อย่า มันก็เป๋นไปอย่างนั้นน่ะเนาะ เดี๋ยวนี้มันมีหยังเข้าละ มัน เออ ก็มีหยังสักอย่างอะ ก็ แม่น ก็มาตางแนวเนี่ย เออ อันเดียวแต่อะ เออ เอาศีลธรรมของพระพุทธเจ้าเนี่ยเนาะ เป๋นตี้ เจ้า ระลึกกึ๊ดเถิง เป๋นตี้เปิ้งตี้อิงของเฮา เจ้า ไปในวันข้างหน้า เป๋นตี้เปิ้งตี้อิงแต๊อะ ธรรมะนี่นะ ตี้เป๋นตี้เปิ้งตี้อิงแต๊เจ้า เออ นะ มันเป๋นธรรมโอสถ ยาใจ๋ เจ้า เนาะ ยาใจ๋ เจ้า ยาตางนอกมันยากาย ธรรมะนี่ เจ้า เป๋นยาใจ๋เนี่ยเนาะ หื้อใจ๋ดี เจ้า แม่นละ นะเนาะ จิตใจ๋ดี ใจ๋ ใจ๋สะอาด ใจ๋เป๋นบุญ เนี่ย ดีๆ เนาะ ใจ๋จุ่มใจ๋เย็นมานะ นั่นน่ะ เจ้า ขอบใจ๋เน่อ อนุโมทนาเน่อแม่นวล บ้านแจ้ซ้อน เจ้า เนาะ แม่ศรีนวล ให้ก๋ำลังใจ๋เน่อเจ้า อยู่ดีมีสุขเน่อ เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไป มีก่อหา ว่าจะได้ โอ้ บางทีเปิ้นก็พยายามโทรอีกวะ ก็บ่ติดเนี่ยเนาะ โทรมาใหม่ โทรมาใหม่ มาแล้วหั้น เจริญปอน นมัสการเจ้า ว่าจะได้หา จากละปูนนะเจ้า โอ้ จากละปูน ชัดเจ นดีนะเจ้า ชัดเจนดีเนาะ แม่หยังหา แม่ละวัน บ้านเหมืองยี่หลวง บ้าน ฟังตุ๊ ฟังท่านพระครูอยู่ทุกวันนะเจ้า วันพัดน่ะ ทุกวันพัดเนาะแม่เนาะ เจ้า ธรรมะชโลมใจ๋แต๊เนาะ ดีๆ แม่เนาะ ฟังไว้หลายรูปหลาย ๆ ชโลมก๋าย ธรรมะชโลมใจ๋เนาะ ท่านพระครูเนาะ อันนั้นกะ เออ ดีอะ ดีอะเนาะ เจ้า อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุ สาธุ อายุ วัณโณ สุขัง พลัง อ้าว สปูนมาแล้ว ดอกคำใต้มาแล้ว ตี้ไหนมาแถม เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู ใผหานี่หา อันนี้แม่สายพิณ กัณญา บ้านตงซานเจ้า ตำบลบ้านขอ อำเภอเมืองปานเจ้า อ๋อ เมืองปานเนาะ แม่สายพิณได้ เออ เจ้า รับฟังชัดเจน ท่านพระครู ดี หื้อธรรมะเมื่อคืนนี่ม่วนเจ้า เข้าใจ๋ดีเน่อ อ๋อ ม่วนอกม่วนใจ๋เต๊อะเนาะ บ่เครียดเนาะ เจ้า ม่วนอกม่วนใจ๋ดีเจ้า บ่เครียดเนาะ บ่เครียดเจ้า บ่เครียดสักเตื้อเจ้า เออ นะ ดีอะ ทำใจ๋ดีๆ ไว้ อย่าไปเครียดกับปัญหา เจ้า ปัญหามีไว้แก้ ไม่ใช่ไว้มีให้กลุ้ม แก้ได้ก็แก้ไป เจ้า แก้บ่ได้ก็ละไว้หั้นก่อน อย่าไปเป๋นตุ๊กข์กับมัน หื้อ ก๋ำลังใจ๋ท่านพระครูเน่อ เจริญปอนเน่อแม่เน่อ อยู่ดีมีสุขเน่อ เจ้า อยู่ดีมีสุข เจ้า สาธุ กราบไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า อ้าว มาแล้ว มาแล้ว ไหนหมุนเน่อนี่เนาะ เจริญปอน กราบไหว้สาเจ้าท่านพระครู นี่โยมแม่สายทองเน่อ โทรมาจากบ้านโฮ่งเจ้า อ๋อ โยมแม่สายทองจากบ้านโฮ่ง เจ้า ชัดเจนดีเจ้า เนาะ โอ้ เทศน์ธรรมอี้เข้าใจ๋ดี แล้วป่อยดีเจ้า อันน่ะ ฟังชัดเจนเจ้า อ๋อ เดีย เดียเนาะแม่เนาะ เจ้า ติมาเน่อ จะไปก้ายออย่างเดียวเน่อ โอ้ ปฏิ ใค่ต่อเวลานั่นอยู่ อันนั้นว่า เออ ใช่ ข้ารับดิ เพราะว่า เจ้า โอ้ ก๋ำลังใจ๋นะ ดี ฮะ ดีละ บางทีเฮา เจ้า เทศน์ไปเฮาก็บ่ฮู้ตั๋วเนาะ ว่า เอ๊ะ มันเป๋นจาใดอะ คนฟังเปิ้นจะฮู้ดูเนาะ โอ้ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เออ เจ้า เดีย เดีย เจริญปอนเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า อ๋อ ฟังอยู่ ก๋ำลังใจ๋นะเจ้า กราบไหว้สาเจ้า บุญปกครองห่อหุ้มอยู่ดีสบาย อ้าว จะมีสายหยังแถมพ่อง อ่ะ ว่างๆ ก็โทรมา ป่อยอารมณ์เหียพ่อง บางทีโทรกับลูกกับหลานก็ว่านะ เอ็ดเนาะ เตื้อก็บ่ได้โทร เขาอยู่ไก๋ บัดเดี๋ยวนี้มันเป๋นหน้าฝนเนาะ ระวังยุง ไข้เลือดออกนะ ญาติโยมตังหลายเนาะ เอา มานี่หนึ่งสาย เจริญปอน ไหว้สาครับ ครับ ท่าน ข้าวสารนี่เนาะ ป้อขาย เรื่องเฟซ เรื่องเฟซ เรื่องเฟซนั่นนะ โอ้ หันเขาวาดติดบนนั้น เพดานอุโบสถอะเนาะ เออ หัวเป๋นแซะ หัวเป๋นแซะ เออ หัว ตัวเป๋นคนเนาะ เออ หัวเป๋น หัวเป๋น หัวเป๋นควาย เป๋นหมู เป๋นหมา เออ เป๋นจ๊าง เป๋นไก่ เป๋นไก่ ไก่ก็เป๋นหมู เป๋นหมาก็มีอะ เออ มีก่ะ ตั๋วเป๋นคนเอี้ยเนาะ เอามาเข้ากับธรรมนี่พอดีจ้ะ เออ น่ากะ เออ น่ากลัวเนาะ เออ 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 กดบ่ให้ กดบ่ให้ติดอะ บ่ให้ตันแม่ตังหลายเว้ย เออ โอ้ เขากดค้างไว้ก่อนอันนั้นน่ะ พอมันว่างแล้วเข้าปั๊บอะ เนี่ย เออ เปิ้นยังได้วาง ได้เปิดสาย เล่นมาแล้วนี่ เออ อันน่ะ เว้ยไผเว้ยมันเนาะ เออ ใครตันเขาเลย เออ มันง่อมป้อเนาะ ก็ปล่อยเนาะ ปล่อยอารมณ์อย่างเงี้ย เออ ขอท่านเจริญ เจริญเนอะ เออ อยู่ดีสบายเนอะ ป้อเนอะ เฮ้ย อยู่ดีสบาย กิ๋นข้าวลำน้ำลงเนอะ เออ กิ๋นข้าวลำนี่ กิ๋นข้าวลำจะไปไหนบ่ได้ เออ ติดบ้าน บ่เป๋นหยังอะ เออ อยู่กับบ้านกับจองนั่นน่ะ นั่นเนาะ ปลอดโรคนี้เนาะ ปลอดโรคดี สบายใจ๋ดี ใก้นั่งก็นอน ใก้นอนก็เตียว ไปต๋ามนั้น ทะเลาะทอดแถไป เอาหนังสือหนังหามาอ่านพ่อง เอาวิทยุมาฟังพ่อง สบายใจ๋เนาะ ต๋าบ่หันหยังแล้วนี่ เออ ไหว้พระสวดมนต์เนี่ย ก่อนหลับก่อนนอนเนี่ย โอ้ สบาย นะ ไหว้พระนี่มันตลอดอะ กู้เจ๊ากู้ค่ำหมอ เออ อัน ต๋าพันนา เออ นั่นมันเป๋นนิสัยดีก่ะเนาะ เออ เออ ครับ เจริญปอนเนอะ ปอนเนอะ อยู่ดีสบาย ครับผม อายุ วัณโณ สุขัง พลัง ป้อขาย ป้อขาย เปิ้นก็โทรมาตลอดเนาะ เปิ้นพิการแต่ตางก๋ายนะ ใจ๋เปิ้นดี ใจ๋เปิ้นบ่พิการ นี่คนเรียกว่าคนใจ๋เถิงนี่นะ ก๋ายไม่ให้ แต่ใจ๋เถิง อ้าว จะมีแหมก่อ ญาติโยมส่งข่าวอ่าวแหน ติตวายหมายจ๊า นี่เนาะ ฮับฟังเป๋นจาใดพ่องจ๊า นี่นะ มีปัญหาหยังพ่อง เนี่ยเนาะ เออ เอามาระบายกั๋นได้โล บางทีมันขำอกขำใจ๋อยู่หั้นนะ โอ้ มันตึงบ่ม่วน เออ อ้าว มานี่อีกหนึ่งสายเนาะ เจริญปอน ไหว้สาป้อเจ้า โทรมาจากไหนฮะ ม่วนดีเนาะ โอ้ เข้าใจ๋ดีเนาะ เออ แม่หยังก่อ จื้อหยังก่อ แม่สลาดแจ้ซ้อนนะเจ้า อ๋อ แม่สลาดแจ้ซ้อนเนาะ โอ้ แจ้ซ้อนวันนี้มาหลายสาย เปิ้นฮับฟังกั๋นจัดนักจัดหลายเนาะ ฟัง ฟังกู้วันนะเจ้า เออ ดีอะแม่เนาะ เจ้า เขาโทรบ่ติดไป มันโทรบางทีมันทับกั๋นกะเนาะ เจ้า กับตุ๊ลุงดอยเหรอ โทรตึ้งติดอะ โทรบ่ตันเขาพ่อง เขากดก่อนดีกะ ของเขาแฮง เขาใก้กว่า เขาเลยเข้าอีกอะ ของเฮาเลยบ่เข้า เป๋นหยังแม่ โทรจะได้ก็ได้เจ้า เออ คะแนนมันเด้อ คะแนนมันโทร เออ โอ้ ฟังตึงวันน่ะ ถ้าได้ฟังธรรมนี่ นอนบ่หลับ ม่วนอกม่วนใจ๋เด้อ นอนบ่หลับเด้อเนาะ เจ้า เจ้า ได้ฟังเห็นแล้วอิ่มอกอิ่มใจ๋เนาะ แล้วอกแล้วใจ๋ พอได้ฟังแล้วใจ๋ดี ใจ๋ดีใจ๋บาน เออ ได้ฟังธรรมละ เดี๋ยว เดี๋ยว เดี๋ยวเนาะ ธรรมโอสถเนาะ ไปฮักษาใจ๋เนาะ เจ้า เออ เจ้า อายุ วัณโณ สุขัง พลัง ขอหื้อมีสตางค์นักๆ สาธุ เจ้า เจ้า อ้าว สายต่อไป อันนี้สายแจ้ซ้อนนี่มานักมาหลาย โอ้ ญาติโยมฟังกั๋นนักกั๋นหลายโลดเปิ้นว่า โอ้ ฮับฟังกั๋นได้จะดีเนาะ แจ้ซ้อน อำเภอเมืองปานเนี่ยนะ จังหวัดลำปาง นี่ ว่าจะได้ตังดอกคำใต้มาแล้วเนาะ ตังพะเยา ตังเมืองพาน เนี่ยเนาะ ตังปุ้นลอ แม่สวยลอ เนี่ยเนาะ ความจริงแม่สวยนี่ก็รับได้นะเนาะ แม่สวย แม่ลาว แต่ก่อนแม่หยังก็อยู่แม่ลาว หายไปจั้นเมินกว่า กับโยมอะหยัง เสียงม่วนๆ หล่อๆ น้อยๆ นั่นน่ะ หายแซ็บบ่าเดี่ยวหอ เอ๊ะ ไปตางใดหา อะหยังก็แม่หยังก็ฮะ จ๋ำจื้อก็บ่ได้หั้นนะ แม่จิราพรนี่ก็แม่ อ้าว มานี่อีกหนึ่งสาย ว่าจะได้หา เจริญปอน เจ้า นมัสการเจ้า ท่านพระครูเจ้า โทรมาจากไหนฮะ